ޖަމިއްޔަތުއް ސަލަފްގެ ފަރާތުން ކުރިއަށް ގެންދާ ވަރަށް ހާއްސަ ހަރަކާތެއް ކުރިއަށް މިއޮތީ. ޖަމިއްޔާތަކުގެ މަހާސިންތާއެއް ފެށުމުގެ މަސައްކަތް ކުރިއަށް ދާއިރުގަ ވަރަށް މުހިއްމު ޝިޢާރެއް އިނގޭތޯ. ގުޅިގެން އޯގާތެރި މުޖްތަމަޢެއް ބިނާކުރުން ނުވަތަ ގުޅިގެން އޯގާތެރި މުޖްތަމަޢަކަށް ދިމާލަށް މިސްރާބު ޖެހުން. މިކަމާ ގުޅޭ ގޮތުން އިތުރު މަޢުލޫމާތު އަޅުމެން ތިބޭފުޅުންނާ ހަމަ ހިއްސާ ކުރުމަށްޓަކާ ވަރަށް ހާއްސަ ދެބޭފުޅަކު އަޅުމެންނާ ބައްދަލު ކުރައްވާ. މިގޮތުން ޝޭޚް އަޙްމަދު ސަމީރު ނާއިބް ރައީސް އިނގޭތޯ ޖަމިއްޔަތުއް ސަލަފްގެ، އަދި އޭގެ އިތުރުން ޝޭޚް ޙަސަން މޫސާ ފިކްރީ ތަރުޖަމާން، ދެބޭފުޅުންނަށް ވެސް ވަރަށް ބޮޑަށް މަރުޙަބާ ދަންނަވަން ޕްރޮގްރާމަށް އިނގޭތޯ. ކިހިނެއްތޯ ހާލު އަހުވާލު؟ ރަނގަޅު، އަލްޙަމްދުލިއްލާހް. ތިބޭފުޅުން ކިހިނެއްތޯ؟ އަލްޙަމްދުލިއްލާހް. ވަރަށް ރަނގަޅު. ދެން މި ޖައިޝަންގެ ވާހަކައިގަވެސް ވަރަށް މުހިއްމު އިސްކަމެއް ދޭ ކަންތައްތައް ގޮތުގަ އޯގާތެރިކަމާ މި ހުރިހާ ކަމެއްގެ ވާހަކަ ފާހަގަކޮށްފި. އަޅުގަނޑު ފުރަތަމަ ސުވާލު ޝޭޚް ސަމީރަށް އަޅުގަނޑު ހާއްސަ ކޮށްލާނަން. ކޮންމެސް ވަރަކަށް އަޅުމެންނަށް މި ވިދާޅުވެދެއްވާނެތޯ މި ކޮން ކަހަލަ މަހާސިންތާއެއްތޯ ތިބޭފުޅުން ތައްޔާރު ތިވަނީ؟ ކޮބާތޯ މިއަހަރުގެ މި ކިހާ އިސްކަމެއް އެބަ ދެއްވަންތޯ މި ފަހަރުގެ މަހާސިންތާ މިހާ ބޮޑުކޮށް ހިންގުމުގަ؟ ބިސްމިއްލާހް، އަލްޙަމްދުލިއްލާހް، ވައްޞަލާތު ވައްސަލާމު ޢަލާ ރަސޫލިއްލާހް. އަޅުމެން ޖަމިއްޔަތުއް ސަލަފުން މި ބާއްވަނީ ދިވެހިރާއްޖޭގެ މަދަނީ ޖަމިއްޔާތަކުގެ މަހާސިންތާ. ދެން އަޅުމެން ޖަމިއްޔަތުއް ސަލަފުގެ އޮންނާނެ ކޮންމެ އަތޮޅަކުން ވެސް އަޅުމެންނާ ގުޅިފަ އޮންނަ މަދަނީ ޖަމިއްޔާއެއް. އެ މަދަނީ ޖަމިއްޔާތަކުގެ ވިއުގައެއް އަޅުމެން ގާއިމުކޮށްފަ އޮންނާނެ ފަލަސްގެ ނަމުގަ. 2024ގެ ފުރަތަމަ މަތިވެރީގަ މި ފުރަތަމަ މަހާސިންތާ ބޭއްވުނު. ދެން ދެ އަހަރު އެއް އަހަރު އަޅުމެން މަހާސިންތާ ބާއްވަނީ. މިފަހަރު މާލޭގަ މި ބާއްވަނީ 34 ޖަމިއްޔާއެއް ބައިވެރިވެގެން. މި ކޮންމެ މަދަނީ ޖަމިއްޔާއަކުން ވެސް އެއްބޭފުޅަކު މި ތަމްސީލު ކުރާ ގޮތަށް މި އޮތީ. ދެން މިފަހަރު މި އޮތީ އަޅުމެން މި މައިގަނޑު ގޮތެއްގަ މި މަދަނީ ޖަމިއްޔާތަކުގެ މަހާސިންތާ މި ކިޔަނީ މި ބީއެމްއެލް އިސްލާމިކް މި މަދަނީ ޖަމިއްޔާތަކުގެ މަހާސިންތާއެއް. ދެން މީގެ އަސްލު ބޭނުމަކީ ހަމަ އަޅުމެން އެންމެން ގުޅިގެން އޯގާތެރި އަޅާލުން އޮތް މުޖްތަމަޢެއް ބިނާކުރުމަށް މަސައްކަތްކުރުން. ހުރިހާ އެއީ މަދަނީ ގުޅުމަކީ ވަރަށް ވަރުގަދަ ގުޅުމެއް އަސްލު ހަގީގަތުގަ. އަޅުމެންނަށް އެކި ރަށްރަށުގަ އަތޮޅު ތެރޭގެ އެކި ހިސާބުތަކުގަ މި އެކި އިޖްތިމާޢީ ކަންތައްތަކުގަ ހަރަކާތްތެރި މިވަނީ ބޮޑަށް މަދަނީ ޖަމިއްޔާތައް. އެހެންވީމަ އަޅުގަނޑުމެންނަށް އެބޭފުޅުންނާ ގުޅުން ބަދަހިކުރީ އެ މަދަނީ ޖަމިއްޔާތަކާ އަޅުގަނޑުމެންނާ ކިހިނެއްތޯ ގުޅިގެން މަސައްކަތް ކުރާނީ. އެއީ އަސްލު ހަގީގަތުގަ މީގެ ބޭނުމަކީ. ކިހިނެއްތޯ މި ހަރަކާތް ރާވާލައްވާފަ މިއޮތީ؟ އަދި މި ހަރަކާތް އޮންނާނީ މި އޮގަސްޓް މަހުގެ 13، 14، 15 އިނގޭތޯ. މާލޭގަ މި ހަރަކާތް މިފަހަރު ބޭއްވޭނެ. ކުރިން ޝޭޚް ސަމީރު ފާހަގަކުރެއްވި ފަދައިން އަޅުގަނޑުމެން ބޭއްވި އަތޮޅު ތެރޭގެ ރަށެއްގަ. އެކަމަކު މިއަހަރު މި ބޭއްވެނީ މާލޭގަ. ދެން މި ހަމަ މި މަހާސިންތާގަ އަޅުގަނޑުމެން ހަމަ ޕީޑީ ސެޝަންތަކެއް ގޮތަށް ވެސް ހަމަ ޖަމިއްޔާތަކަށް މުހިއްމު އަދި ޖަމިއްޔާތަކުގެ ކުރިއެރުމަށް ބޭނުންވާނެ ކަހަލަ ބައެއް މައުޟޫޢުތައް ކުރިއަށް ގެންދާނެ. އޭގެ ތެރޭގަ މާކެޓިންއާ، މެނޭޖްމަންޓާ، އޭއައިއާ މި ޒަމާނުގަ ވަރަށް މުހިއްމު. ދެން ހަމަ ކަމާ ބެހޭ ދާއިރާތަކުގެ ތަޖުރިބާކާރު ބޭފުޅުން. ދެން ހަމަ އެފަދައިން އަޅުގަނޑުމެންގެ ޓައިޓަލް ސްޕޮންސަރ ބީއެމްއެލް އިސްލާމިކުން އެބޭފުޅުންގެ ދާއިރާގެ ސެޝަން ވެސް ނަގާދެއްވާނެ. އޭގެ އިތުރުން އެންމެ މުހިއްމު ކަމަކަށް މީގަ މިއޮތީ ނެޓްވޯކިން އިނގޭތޯ. އެއްބަޔަކު އަނެއްބަޔަކާ ތަޢާރަފްވުމާ، އަޅުގަނޑުމެން ގުޅިގެން އެކީގަ މަސައްކަތް ކުރުމަށްޓަކާ ޖަމިއްޔާތަކުގެ މެދުގަ އަޅުގަނޑުމެންގެ ގުޅުން ހަރުދަނާ ކުރުމަށް ބޭއްވޭ ސެޝަންއަކަށް. އަޅުގަނޑުމެން އަސްލު ޝޭޚް ސަމީރު އެ ފާހަގަކުރެއްވި ފަދައިން އިޖްތިމާޢީ ގޮތުން ޖަމިއްޔާތައް ހަރަކާތްތެރިވަމުން ދާއިރުގަ އަޅުގަނޑުމެން އެއްބަޔަކު އަނެއްބަޔަކަށް އޯގާތެރިވުމަށް އަދި އިޖްތިމާޢީ ގުޅުން ހަރުދަނާ ކުރުމަކީ މާތްވެގެންވާ އިސްލާމް ދީން ވަރަށް ބާރުއަޅާ ކަމެއް އިނގޭތޯ. އަޅުގަނޑުމެން ދީނީ ޖަމިއްޔާގެ ގޮތުގަ އޮވެ އަޅުގަނޑުމެން މިކަން ޕްރޮމޯޓް ކުރުމަކީ އަޅުގަނޑުމެންގެ ވާޖިބެއް. އެހެންވީމަ އަޅުގަނޑުމެން މުޅި މި ސެޝަންތައް ފޯކަސް ކުރާނީ އަޅުގަނޑުމެންގެ ގުޅުން ބަދަހިކުރުމުގެ މައްޗަށް. ދެން އަޅުގަނޑު މި ދަނޑިވަޅުގަ ފާހަގަކޮށްލަން އަޅުގަނޑުމެން މީގެ ފުރަތަމަ މަހާސިންތާގަ އަޅުގަނޑުމެން ހަމަ ދައުވަތު ދީގެން ޖަމިއްޔާތައް އަޅުގަނޑުމެން މީގަ ބައިވެރި ކުރުވޭކަން. މިއަހަރު ހަމަ ޖަމިއްޔާތަކުން ހަމަ އޯން އިނީޝިއޭޓިވްގެ ބޭފުޅުންގެ ހަމަ އެ ޝައުގުވެރިކަމާއެކު 34 ޖަމިއްޔާއަކުން މިއަހަރު ވަނީ ބައިވެރިވެފަ އިނގޭތޯ. އަދި މިއާއެކު ހަމަ ރާއްޖޭން ބޭރުން ވެސް ދެ ޖަމިއްޔާއިން ހަމަ ޝައުގުވެރިކަން ފާޅުކުރި ބައިވެރިވުން. ސްރީލަންކާގެ ދެ ޖަމިއްޔާއެއް މި މަހާސިންތާގަ ބައިވެރިވުމަށް އެބޭފުޅުން ޝައުގުވެރިވާކަން ވަނީ ފާޅުކޮށްފަ. ވަރަށް ތަފާތުކޮށް މި ތިބޭފުޅުންގެ މި މިހާރުގެ ކުރިއަށް ހުރި ޕްރޮގްރާމްތައް އިންތިޒާމްކޮށްގެން ކުރިއަށް ގެންދާކަން އަޅުގަނޑަށް ފާހަގަކުރެވުނު. ހާއްސަ ގޮތެއްގަ ދެންމެ ޝޭޚް ފިކުރީގެ ވާހަކަކޮޅުން އަޅުގަނޑަށް ފާހަގަކުރެވެން ގޮސް ވަރަށް ތަފާތު ދާއިރާތަކަށް ބޮޑަށް އަލިއަޅުވާލާ މާކެޓިން ނޫނީ ބިޒްނަސް ނޫނީ އާޓިފިޝަލް އިންޓެލިޖެންސް މިހެން ގޮސް އަޅުގަނޑުމެންނަށް އެބަ ފާހަގަކުރޭ ތިބޭފުޅުންގެ މި މިހާރު މި އަންނަ މި ޖެނެރޭޝަންގެ ބަދަލުތަކާ އެކު އެއްގޮތަށް ތިބޭފުޅުންގެ ގިނަ ހަރަކާތްތަކެއް އިންތިޒާމްކޮށްގެން، ވީހާވެސް ބޮޑަކަށް އަޅުގަނޑުމެން އާއްމު ރައްޔިތުންނާ ގުޅޭ ގޮތަކަށް ނޫނީ އެއިން ޖެނެރޭޝަނަކާ ގުޅޭ ގޮތަކަށް މިއޮތީ. ކިހާވަރެއްގެ މުހިއްމުކަމެއް ގޮތުގަ ދެކިލައްވަންތޯ މިކަހަލަ މަހާސިންތާތަކުގަ މިވަގުތު މިއަންނަ ބަދަލުތައް އޭގެ ތެރެއަށް ތިބޭފުޅުން ގުޅުވައިގެން ގެނެސްދިނުން؟ އަޅުގަނޑުމެންނަށް ގަބޫލުކުރެވޭ ގޮތުގަ މި މަދަނީ ޖަމިއްޔާތައް ބާރުވެރި ކޮށްގެން އަސްލު މަދަނީ މުޖްތަމަޢެއް ގާއިމު ކުރަން ރަނގަޅު. އެގޮތުން މިހާރު އެންމެ މުހިއްމު އެއް ދިމާއެއް އަޅުގަނޑުމެން ބޮޑެތިވަމުން އަންނަ ޖީލު ދޮއްތޯ، ޒުވާން ޖީލަށް އަޅުގަނޑުމެން ފޯކަސް ކުރުމަކީ. އެ ކުދިންނަށް އެކަށީގެންވާ ގޮތަށް، މުނާސިބު ގޮތަށް މި މައުލޫމާތު ފޯރުކޮށްދިނުން، އެ މީހުން އަޅުގަނޑުމެން މުޖްތަމަޢު ކަންކަމުގަ ބައިވެރިކުރުން. އެހެންވެއްޖެ އަޅުގަނޑުމެން އެބަ ޖެހޭ މި ހުރިހާ ދާއިރާތަކަށް އަޅުގަނޑުމެންގެ ވިސްނުން ހުންނަ. ދެން އަނެއްކޮޅުން ބަލާއިރުގަ މި ކިހިނެއްތޯ މަދަނީ ޖަމިއްޔާއެއް މި ޒަމާނުގަ މި ވަސީލަތްތަކުގެ އަލީގަ ހަރަކާތްތެރި ވާނީ. އެއީ ފަންނީ މައުލޫމާތު އަސްލު ފޯރުކޮށްދޭން ޖެހޭ. ދެން އަނެއްކާ އަޅުގަނޑުމެންނަކަށް ހުރިހާ ކަމެއް ނުވެ ކުރެވޭނެ. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް އެބޭފުޅުންގެ ހަރަކާތްތަކަށް އެހީތެރިކަން ފޯރުކޮށްދީދާނެ ފަންނީ ގޮތުން ވެސް އަދި އެހެނިހެން ގޮތްގޮތުން ވެސް. މިހާރު އަޅުގަނޑުމެން ކުރަމުންދާ މަސައްކަތަކީ އެއީ. އެ ޖަމިއްޔާތަކާ ޖަމާއަތްތަކާ ގުޅިގެން ޒަމާނީ ވަސީލަތްތައް ބޭނުންކޮށްގެން، ޚާއްޞަކޮށް މީޑިއާގެ ވަސީލަތްތަކާ އަދި މި އެހެނިހެން ވަސީލަތްތައް ބޭނުންކޮށްގެން އަޅުގަނޑުމެން އެބޭފުޅުން އަތުގަ ހިފައިގެން އަދި އަޅުގަނޑުމެން ވެސް އެބޭފުޅުންގެ އެހީތެރިކަމަށް ބޭނުންވާއިރުގަ އެބޭފުޅުން އަޅުގަނޑުމެން އަތުގަ ހިފައިގެން އެންމެން ގުޅިގެން މި މުޖްތަމަޢު ބިނާކުރުމަށް މަސައްކަތް ކުރުން އެއީ ހަމަ އަޅުގަނޑުމެންގެ. ދެން މަދަނީ ޖަމިއްޔާތަކުގެ ބައިވެރިވުން ފާހަގަކުރައްވައިފި. އަޅުގަނޑު ހިތަށް އަރަނީ އަޅުގަނޑުމެން އިންސާނުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޚަލްޤު ކުރައްވާފަ ވަނީ މަދަނީ ބައެއްގެ ގޮތުގަ، އެކަކު އަނެކަކަށް ބޭނުންޖެހިފައިވާ ބައެއްގެ ގޮތުގަ. ކިހާ މުހިއްމު މައުޟޫޢެއްތޯ މި ގުޅިގެން މަސައްކަތް ކުރުން؟ އޯގާތެރިކަމަކީ މިވަގުތު ކިހާ ބޭނުންތެރި ކަމެއްތޯ؟ އަޅުގަނޑު ހިތުން އަޅުގަނޑުމެންގެ ރާއްޖެވެސް މިއަދު އެންމެ މުހިއްމު މައުޟޫޢު އިނގޭތޯ މި. އެންމެން ގުޅިގެން މުޖްތަމަޢުގެ ލާބަޔާ މަންފާއަށްޓަކާ މަސައްކަތް ކުރުން. އެ އަޅުގަނޑުމެންނަށް މިއަދު މި ހިނގަމުންދާ އެކި އެކި އޮއެވަރާ އެކުގަ ވަރަށް ބޮޑަށް އަޅުގަނޑުމެން މި ތިބެނީ އެކި ކަންކަމުގަ މަޝްޣޫލުވެފަ އިނގޭތޯ. އަނެއްކާ ބައެއްކަލަ ފިކުރުތަކާއެކު އަޅުގަނޑުމެންގެ ގާތް އާއިލީ ގުޅުން ވެސް އެބަ ވަކިވެގެންދޭ. އެހެންވީމަ، ވަކިން ޚާއްޞަކޮށް މި އަޅުގަނޑުމެންގެ މި ކުދިކުދި ރަށްތަކުގަ މި ހަރަކާތްތެރިވާ ޖަމިއްޔާތަކީ ވަރަށް ޒިންމާދާރު ޖަމިއްޔާތަކެއް. ރަށުގަ ކަމެއް ޖެހިއްޖެނަމަ، އެ ޖަމިއްޔާތައް ބައިވެރި ނުވާ އެއްވެސް ހަރަކާތެއް ނޯވޭ. އިނގޭތޯ؟ އެހެންވީމަ ޝޭޚް ސަމީރު ފާހަގަކުރި ފަދައިން ޖަމިއްޔާތަކުގަ މިއަދު ތިބި ޒުވާނުންނަށް އަޅުގަނޑު މި މެސެޖް ފޯރުކޮށްދޭން ޖެހޭ. އަޅުގަނޑުމެން އަސްލު އިޖްތިމާޢީ މަސައްކަތް ކުރުމުގަ އަސާސަކީ އެންމެން ގުޅިގެން މަސައްކަތް ކުރުންކަން. އެ އަޅުގަނޑުމެންގެ މާތްވެގެންވާ އިސްލާމް ދީން ވެސް އެންމެ ބޮޑަށް ބާރުއަޅާ އެއްކަންތައް. މުއުމިނުންނަކީ އަޚުންތަކެއްގެ ގޮތުގަ ﷲ ތަޢާލާ ސިފަކުރައްވާ. އެހެންވީމަ، އަޅުގަނޑުމެންގެ ވަރަށް ބޮޑު ޒިންމާއެއް މީގެ އެބަ މި މެސެޖް ފޯރުކޮށްދިނުން. ދެން ހަމަ އެއާއެކު އަޅުގަނޑުމެންގެ މި ސެޝަންތަކުގަ މި ހިމެނޭ ބައިތަކަށް ބަލާލާއިރުވެސް، ޖަމިއްޔާ ޖަމާއަތްތަކަށް ވަރަށް މުހިއްމު މައުޟޫޢުތަކެއް މިހިރީ އިނގޭތޯ. އޭގެ ތެރޭގަ މިސާލަކަށް އިވެންޓެއް ބާއްވާއިރު މާކެޓިން. މާކެޓިންއަކީ މި ޒަމާނުގަ ހަމަ އެއީ ވަކި ދާއިރާއެއް އިނގޭތޯ. އެއީ ހަމަ މިސާލަކަށް ޕޯސްޓަރެއް ހަދާލާ ނުވަތަ އެޑެއް ޖަހާލައިގެން އެކަން ނިމެނީކީ ނޫން. ހަމަ އޭތީގަ އެބަހުރި އަޅުގަނޑުމެން ގެންދަންޖެހޭ ހަމަތަކަކާ އުސޫލުތަކަކާ އަދި އޭގަ އަޅުގަނޑުމެން ތަބާވަންޖެހޭ މިންތަކެއް. އެހެންވީމަ، އެކަހަލަ ބައެއް މުހިއްމު ދާއިރާތަކުން އަޅުގަނޑުމެން ހޭލުންތެރިކަން ވެސް މި ޕްރޮގްރާމް ތެރެއިން ކުރިއަށް ގެންދާނެ އިންޝާﷲ. އާދެ، ވަރަށް މުހިއްމު ވާހަކަކޮޅެއް ހަމަ ތި ފާހަގަކުރެއްވީ ޝޭޚް ފިކުރީ ވެސް އިނގޭތޯ. ދެން އަޅުގަނޑުމެން ހަމަ ނިންމާލުމުގެ ކުރިއަށް ޝޭޚް ސަމީރު ދެބޭފުޅުންނަށް ވެސް އަޅުގަނޑުމެން ހަމަ ފުރުސަތެއް އަރުވާނަން މި ފަހު ބަހެއް ދަންނަވާލުމުގެ ގޮތުން، މި ކޮބާބާ މި ހާއްސަ ގޮތެއްގަ ތިބޭފުޅުންގެ މި މަހާސިންތާގެ އިތުރުން އަޅުގަނޑުމެންގެ ހަމަ ލޮބުވެތި ރައްޔިތުންނަށް ޝޭޚް ދެއްވަން ބޭނުންވާނެ މެސެޖަކީ؟ އާދެ، އަޅުގަނޑުމެން އަސްލު ހަމަ ދަންނަވަން ބޭނުންވަނީ އިޖްތިމާޢީ ޚިދުމަތަކީ އަޅުގަނޑުމެންނަށް މި ހީކުރެވިފަ އޮންނަނީ އެއީ ހަމައެކަނި އިންސާނީ އާއްމު އުސޫލުން މީހުން ކުރާ ކަމެކޭ. އެކަމް އިޖްތިމާޢީ ޚިދުމަތަކީ ދީނުގެ ޚިދުމަތެއް އަސްލު. މިސާލަކަށް އަޅުގަނޑު މި ދަންނަވަނީ މަގުމަތީ މީހަކަށް އުނދަގޫވާ ގޮތަށް އޮންނަ އެއްޗެއް އެއްފަރާތްކޮށްލުން އެއީ ޞަދަޤާތެކޭ. މި ޙަދީޘްގެ ވާރިދުވެގެން އައިސްފަވޭ މީހެއްގެ މުސްލިމެއްގެ ޙާޖަތެއް ފުއްދާދިނުމަށް، އޭނަގެ ބޭނުމެއް ފުއްދާދިނުމަށްޓަކާ އެމީހަކާއެކުގަ ދެމިހުރުން ތިމަންކަލޭގެފާނު އަރިހުގަ ލޮބުވެތިކަން ބޮޑުވެގެންވޭ، މަސްޖިދުއް ނަބަވީގަ އެއްމަސް ދުވަހު އިޢުތިކާފަށް އިނުމަށްވުރެސް. އެހެން މީ ދީނީ ކަމެއް އަސްލު ހަގީގަތުގަ. އިޖްތިމާޢީ ކޮންމެ މަސައްކަތަކީވެސް. އެހެން އެގޮތަށް ދެކިގެން ކުރެއްވީމަ އެއީ ހަމަ ސަވާބު. އެހެން ނޫންތޯ؟ ހަމައެކަނި ނަމާދެއް ޒަކާތެއް ނޫން. ކޮންމެ ޚިދުމަތަކީވެސް ވަރަށް މަތިވެރި ސަވާބެއް. އަޅުކަމެއްގެ އަޅުކަމެއް. ޝޭޚް ފިކުރީ. އަދި އަޅުގަނޑުމެން ހަމަ މި ފުރުސަތުގަ ފާހަގަކޮށްލަން ބޭނުން އަޅުގަނޑުމެންގެ އެހީތެރިވާ ފަރާތްތައް އިނގޭތޯ. އެގޮތުން މި ފަހަރުގެ ޓައިޓަލް ސްޕޮންސަރަކީ ބީއެމްއެލް އިސްލާމިކް. އެހެންވީމަ އަޅުގަނޑު މަހާސިންތާ ނަމަކީ ބީއެމްއެލް އިސްލާމިކް އެންޖީއޯ ކޮންފަރެންސް ނުވަތަ މަދަނީ ޖަމިއްޔާތަކުގެ ކޮންފަރެންސް 2026 އިނގޭތޯ. ހަމަ އެއާއެކު އެސްޓީއޯއަކީ ޓައިޓަލް ސްޕޮންސަރ. އެހެންވީމަ އަޅުގަނޑު ހަމަ މެއިން ސްޕޮންސަރ، ސޮރީ. އެހެންވީމަ އެ ދެ ފަރާތް އަޅުގަނޑު ފާހަގަކޮށްލަން. އަދި ޝުކުރުވެސް އަދާކުރަން. އަދި އަޅުގަނޑުމެންގެ އުއްމީދަކީ ތިބޭފުޅުންގެ މި މަހާސިންތާ ހަމަ ކާމިޔާބު ކަމާއެކު ނިންމާލުން އިނގޭތޯ. ތިބޭފުޅުން ދީނީ ކަންތައްތައް ކުރިއަރުވާ ފޯރުކޮށްދިނުމަށް ތި ކުރައްވާ މަސައްކަތަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަރަކާތް ދެއްވުން އަޅުގަނޑުމެންގެ ދުޢާއަކީ އިނގޭތޯ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ޝޭޚް ދެބޭފުޅުންނަށް ވެސް އަޅުގަނޑުމެންނަށް ވަޑައިގެން ތި ހޭދަކޮށްލި ވަގުތުކޮޅަށް އިނގޭތޯ. ޝުކުރިއްޔާ. އަޅުގަނޑުގެ ދުޢާއަކީ.